안녕하세요, 신인 선수들입니다. 바다 속, 엄마 상어, 아빠 상어, 힘이 센 바다 속, 아빠 상어, 할머니 상어, 자상한 바다 속, 할머니 상어, 할아버지 상어, 멋있는 바다 속, 할아버지 상어, 우리는 바다의 사냥꾼, 상어 가족. 아, 언니 상어, 오빠 상어, 이모, 삼촌, 다같이, 댄스 타임! 신난다, 신난다, 춤을 춰, 한 번 더! 신난다, 신난다, 노래해, 다 함께해! 해! 난나나나나 아닌 상어 팬트델 때 했었어야 했는데, 코로나 바이러스 때문에 하지 못한 점 정말 죄송스러웠고요. 꼭 이번 시즌 잘할 수 있도록 노력하겠습니다. 그랑블루, I love you. I love you. I love you. 서울은 무조건 이기야. 서울은 무조건 이기도록 하겠습니다. 전국전도 꼭 이기도록 하겠습니다. 파이팅. 이 집에서 이스라엘 배경은 이기야. 건 이기야. 감사합니다.